హలో ఫ్రెండ్స్, ఇప్పటికి అర్థమై ఉంటుంది కదా ఏ థీమ్ రెస్టారెంట్కి వచ్చానని. అయితే ఈరోజు ఏఎంఆర్ ప్లానెట్, అది ఈసీఎల్ మౌలలి దగ్గర ఉన్న మాల్ లోపల తెలంగాణ ఎక్స్ప్రెస్ రెస్టారెంట్కి వచ్చాము. అండ్ వీళ్ళ థీమ్ ఏంటంటే ట్రైన్ థీమ్ అనమాట. అండ్ ఇదేం ఫస్ట్ టైం రావడం కాదు, నేను 4-5 టైమ్స్ ఆల్రెడీ వచ్చాను. సో ఫుడ్ ఎప్పుడు డిసప్పాయింట్ చేయలేదు. సో అందుకే ఈ వ్లాగ్ షూట్ చేద్దామని డిసైడ్ అయ్యాను. అండ్ చెప్పాలంటే ఫుడ్ ఎప్పుడు ఇక్కడ డిసప్పాయింట్ చేయలేదు. అండ్ ఇక్కడ ప్లేస్ చూస్తే కూడా చాలా స్పేషియస్గా, హెవీ క్రౌడ్ కూడా అకామిడేట్ చేసేలాగా ఉంది. సో మనం ఈజీగా మన ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో మంచిగా వెళ్ళొచ్చు. అని చెప్పాను కదా ట్రైన్ థీమ్ అని చెప్పి. సో కిడ్స్కి కొంచెం యూనిక్ ఎక్స్పీరియన్స్ లాగా వాళ్ళకు కూడా బాగుంటుంది. రోజు తిరుమలగిరి స్టాప్ దగ్గర మన టేబుల్ అనమాట. అండ్ ఇంకా మెయిన్ ఫుడ్ ఘటంలో దిగేస్తే ఫస్ట్ వెజ్ మ్యాంచో అండ్ చికెన్ మ్యాంచో ఆర్డర్ చేసాము. రెండు బాగానే ఉన్నాయి. ఆ బ్యాలెన్స్ స్పైసెస్తో మనకు లిటిల్ స్పైసీ టచ్ ఇచ్చి చెప్తున్నా చాలా నీట్గా ఉన్నాయి రెండు. అండ్ నెక్స్ట్ మేము కాజు చికెన్ పకోడా ఆర్డర్ చేసాము. కొంచెం క్రంచ్తో మంచి ఫ్రెష్ మీట్ వాడారు. చెప్తున్నా చాలా టేస్ట్గా ఉంది. మంచి టైంపాస్ స్నాక్ లాగా ఇంకా తినాలన్నట్టు ఉంది. అండ్ మేము వెజ్ స్ప్రింగ్ రోల్ కూడా ఆర్డర్ చేసాము. అవుటర్ లేయర్ క్రంచ్గా అండ్ లోపల వాళ్ళు మంచి వెజిటేబుల్ మిక్స్తో వాళ్ళు స్టఫింగ్ చేశారు. చాలా బాగుంది. అండ్ పైన ఒక మసాలా టైప్ స్ప్రింకిల్ చేశారు. సో దానివల్ల ఇంకా ఫ్లేవర్ ఎన్హాన్స్ అయింది వెజ్ రోల్ది. అండ్ నెక్స్ట్ చికెన్ లాలీపాప్ ట్రై చేసాం మేము. మంచి ఫ్లేవర్తో మంచి టెండర్ మీట్ వాడారు. సో ఫ్రెష్గా టేస్టీగా ఉంది. ఎట్లా అంటే నోట్లో పెట్టుకుంటే కరివేలా ఉంది. ఈ ప్లేస్ ఒకసారి విజిట్ చేస్తే చికెన్ లాలీపాప్ మాత్రం ఒక ట్రై కంపల్సరీ ఇవ్వచ్చు, అంత బాగుంది. అండ్ ఇంకొక స్టార్టర్లో మేము ఎగ్ మంచూరియా ట్రై చేసాము. చికెన్ ఎక్కువ ఇష్టం ఉన్న వాళ్ళు అంత యావరేజ్గా ఫీల్ అవుతారు. కానీ ఎగ్ అయితే ఎవరికైతే నచ్చుతుందో వాళ్ళకి మాత్రం కంపల్సరీ బాగా నచ్చుతుంది. మంచిగా ఫ్లేవర్ఫుల్గా స్పైసెస్తో ఒక మీడియం స్పైస్ టచ్తో మనకు చాలా బాగా ఇచ్చారు, బాగుంది. అండ్ నెక్స్ట్ ఇంకా మన ట్రైన్ మామ బిర్యానీ మెయిన్ కోర్స్తో వచ్చేసాడు. అండ్ చెప్పాను కదా ఈ ప్లేస్కి నేను 4-5 టైమ్స్ ఆల్రెడీ విజిట్ అయ్యాను. ఎప్పుడైనా సరే బిర్యానీ జస్ట్ యావరేజ్ అబ్బా. అండ్ ఈసారి నేను ట్రై చేసింది మాత్రం తెలంగాణ స్పెషల్ చికెన్ బిర్యానీ ట్రై చేశాను. ఇది కూడా చెప్పాను కదా జస్ట్ యావరేజ్, టోటల్ డిసప్పాయింట్మెంట్ కాదు. అట్లా అని చెప్పి మీకు బిర్యానీ తిన్నా ఏదైతే ఆ ఫీల్ ఉందో అది కూడా రాదు. యావరేజ్గా సింపుల్ అంటే సింపుల్, తిన్నాం మనకు డిసప్పాయింట్మెంట్ రాలేదు అన్నట్టు ఉంటుంది. రైస్ క్వాలిటీ బాగానే ఉంది అండ్ పీసెస్ కూడా బాగానే కుక్ అయ్యాయి. సో జస్ట్ యావరేజ్ బిర్యానీ అంతే. డిసప్పాయింట్ ఏం కాదు, కానీ ఆ బిర్యానీ టచ్ మిస్ అవుతారు. అండ్ ఇక్కడ సాఫ్ట్ డ్రింక్స్ అలా ఉంటాయి అండ్ వేరే డ్రింక్స్ కూడా ఉంటాయి. మేము ఈరోజు స్ట్రాబెరీ రిలే ట్రై చేసాం, పర్లేదు, డిసప్పాయింట్ ఏం కాదు, ఓకే. అండ్ ఇంకా రేటింగ్ విషయానికి వస్తే వెజ్ మ్యాంచో అండ్ చికెన్ మ్యాంచోకి 4 ఇచ్చేయచ్చు అవుట్ ఆఫ్ 5. అండ్ కాజు పకోడా కూడా 4 ఇచ్చేయచ్చు, బాగుంది. అండ్ చికెన్ లాలీపాప్ మాత్రం 5కి 5 ఇచ్చేయచ్చు, చెప్పాను కదా చాలా బాగుంది. అండ్ ఎగ్ మంచూరియాకి 3.8 అలా అయ్యవచ్చు. ఈ ప్లేస్లో చికెన్ స్టార్టర్స్ చాలా బాగున్నాయి. అండ్ బిర్యానీకి 2.5-2 ఇవ్వచ్చు. అండ్ ఇది మా గోల్కొండ ఎక్స్ప్రెస్ ట్రైన్ రెస్టారెంట్ ఫుడ్ బ్లాగ్. అండ్ మా బిల్ వచ్చి 3,300 అయింది. అండ్ నేను దీని లొకేషన్ కానీ మీకు ఈజీగా నావిగేట్ కానీ అంతా డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. అండ్ మేము ఇలానే ఫుడ్ బ్లాగ్ చేస్తాము అండ్ అన్ని జెన్యూన్ రివ్యూసే ఇస్తాము. అండ్ మీరు ఏదైనా ప్లేస్ ట్రై చేయాలనుకుంటే ప్లీజ్ మా కామెంట్ సెక్షన్లో తెలియజేయండి, మేము ట్రై చేస్తాము యాజ్ సూన్ యాజ్ పాసిబుల్. అండ్ మీరు మాకు ఏదైనా సజెషన్స్ ఇవ్వాలంటే ప్లీజ్ మా కామెంట్ సెక్షన్లో తెలియజేయండి. సో మేము ఇంప్రూవ్ అయ్యి మీకు పక్కా జెన్యూన్ రివ్యూస్ ఇస్తాం. అండ్ మేము రివ్యూ రివ్యూస్ కూడా ఇస్తాము. సో ప్లీజ్ అవి కూడా చూడండి. అండ్ మీ సపోర్ట్ చాలా ఇంపార్టెంట్. సో లైక్, షేర్, సపోర్ట్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్ హైదరాబాదీ బ్రదర్స్. థ్యాంక్ యూ.